रवे हजर निमे नवी कमला हर बारी लगे किती लगे कमला హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. ఫోటో మీద టచ్ చేసి 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ఇలా 1 బై 1 మొత్తం ఫొటోస్ చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 బై 1 మొత్తం చివరి వరకు యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో, సెకండ్ ఫోటో రెండే ఉంటాయి. ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సింపుల్గా ఉంటుంది ఫ్రెండ్స్. వీడియో మంచిగా చూసుకొని యాడ్ చేసుకోండి. ఫస్ట్ ఫోటోని పేస్ట్ అండ్ సెకండ్ ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. ఇది ఒక్కటే ప్రాసెస్. కంటిన్యూగా చివరి వరకు పేస్ట్. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా 1 బై 1 ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలా 1 బై 1 మొత్తం ఫొటోస్ని ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కొక్క ఫోటో వదిలేసాం కదా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. ఇలా సెకండ్ ఫోటో నుంచి పేస్ట్, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. ఈ రెండు ఎఫెక్ట్ సేమ్ ఉంటుంది. ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో. ఇలా కంటిన్యూగా ఇది కూడా సేమ్ చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలా చివరి వరకు యాడ్ చేసుకోండి. ఇలా మంచిగా మెల్లంగా యాడ్ చేసుకోండి. చూసుకొని ఎఫెక్ట్ వేరే ఎఫెక్ట్ రాకుండా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా చూసి యాడ్ చేసుకోండి. వీడియో మాత్రం ఎక్సలెంట్ వస్తుంది. అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. ఇలా 1 బై 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం ఒక లైక్ కొట్టండి ప్లీజ్. ఇలా 1 బై 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి చివరి వరకు కంప్లీట్గా. మొత్తం లాస్ట్ వరకు ఇక్కడ వరకు మొత్తం 1 బై 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్, కామెంట్ చేయండి అండ్ కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి ప్లీజ్. నా కోసం ఒక లైక్, కామెంట్ అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.